কক্সবাজার সদর উপজেলার ভারুয়াখালী ইউনিয়নের করিম শিকদার পাড়ায় বাড়ি নির্মাণের জন্য অবৈধভাবে পাহাড় কেটে জনসাধারণের ব্যবহৃত পুকুর ভরাটের অভিযোগ উঠেছে। অভিযোগটি করা হয় ওই গ্রামের মোস্তাক আহমেদ ও ফরিদুল আলমের বিরুদ্ধে। 23 সেপ্টেম্বর দুপুরে ভুক্তভোগী গিয়াস উদ্দিনের অভিযোগের ভিত্তিতে বর্ণিত জায়গা পরিদর্শন করেন কক্সবাজার পরিবেশ অধিদপ্তরের সিনিয়র অফিসার আব্দুস সালাম। পুকুরের মালিক গিয়াসউদ্দিন জানান, 7 বছর আগে তিনি এই পুকুরটি ক্রয় করেন। এলাকার মানুষ এই পুকুর ব্যবহার করে থাকে, কিন্তু এক মাস আগে ফরিদুল আলম ও মোস্তাক আহমেদ বাড়ি নির্মাণের জন্য অবৈধভাবে পাহাড় কেটে মাটি পুকুরে ফেলে দেয়, ফলে পুকুরটি ব্যবহারের অযোগ্য হয়ে পড়ে। আঁর ফইরগো ইতারা ফাআরর মেডি হাডিয়রে আঁর ফইরগো ফেলাইয়রে ফইরগো ভরাই ফেলের। ইয়ান যহন আঁই পরিবেশ অধিদপ্তর জানাই, ইতারা আঁরে বিভিন্ন হুমকি দামকি মারিবল্লা চার এবং ইয়া পরিবেশ আইলে হদে বেগ্গুনে মিলিয়ে তুই হাইট্টস কইয়ুম দে। মিথ্যা হইতো চার। পরিবেশর বিচার দিবার আগে হয়েকবার হইয়ি, মানুষজন দি হইয়ি। ইতারা হনো তোয়াক্কা ন গরিনর। ওই মোটর ছাড়ি দিয়রে, মোটরর ফানি দিয়রে মেডি হাডি হাডি লামাই দিক্কে আঁর ফইরর মাঝে। ফইরগো সংরক্ষণ গইত্তো চাইদ্দে, এলাকার 20-30টান ফ্যামিলিয়ে ব্যবহার গরে। ইয়ানল্লা আঁই সংরক্ষণ গরি ব্যবহারর উপযোগী হিসাবে রাইতো চাই। ইতারাও নিজেরাও আগে, মুস্তাক আহমদ, ফরিদ আলম, ইতারাও নিজেরাও ব্যবহার গইত্তো। এহন যহন ইতারা টিউবওয়েল বসাইয়ে, আর ফইরর দরহার নাই বুলি হইয়েরে ইতারা নিজে ফাআরর মেডি লামাই দিয়েরে ফইর ভরাই ফেলের। স্থানীয়রা জানান, এই পুকুরটি দীর্ঘ বছর ধরে এলাকার মানুষ ব্যবহার করে আসছে, কিন্তু কয়েকদিন যাবৎ পাহাড়ের মাটি এসে পুকুরটি ব্যবহারের অযোগ্য হয়ে পড়েছে। পুকুরটি নষ্ট হয়ে যাওয়ায় তাদের অসুবিধা হচ্ছে। তারাও পুনরায় পুকুরটির সংস্কার চায়। পুকুরটা হচ্ছে, আমরা যখন একেবারে ছোট, তখন একজন এই বাড়ির মালিক হচ্ছে এটা খনন করছিল। খনন করার পর থেকে ওই মালিক হস্তান্তর করার পরও এই যে দেখেন, এই পাহাড়ের লোকজন, এই পাহাড়ের লোকজন, এই পাহাড়ের লোকজন, এই পাহাড়ের লোকজন, এরাও সবাই এটা ব্যবহার করে। এখানে আর কোনো পুকুর নাই। এই যে এরা এখন পাহাড় কেটে এটা ভরাট করতেছে। এহন ব্যবহার গরি তার মাঝে বালু ফেলের, ইন মেডি ফেলের দে, শুধু আঁর ফইরর মেডি কিয়ল্লা ফেলের দে, ইয়ানল্লা বুলি এগ্গুয়া মাতামাতি অইয়ে তো। অসুবিধা নঅ নে, অসুবিধা নঅ নে? এই বিষয়ে অভিযুক্ত মোস্তাক আহমেদের সাথে কথা বললে তিনি অভিযোগ অস্বীকার করেন। উল্টো তিনি অভিযোগ করে বলেন, গিয়াসউদ্দিন নিজেই পাহাড় কেটে তার নিজের পুকুর ভরাট করেছেন। ফইর ভরাই ফেলাইয়েরে ঘর গরিবল্লা চাদ্দে, মেডি দে হনিক্কাত্তু আনা ফরিবো দে, এডে মেডি ফেলাই দিম বেক্কুন ইতে গিয়াসউদ্দিনে, কিন্তু গাড়ি লইলে হাডি হাডি নিয়ে দে। হাডি নিয়ে দে ফেলাইয়ে, আবার বেশি যেত্তে ধর দিয়ে, কিন্তু রাস্তা হাডি দিয়েরে ফানি মেডি ফেলাই দে, তারা আঁরা ব্যবহার গরি ন ফারি, তারা ঘর অইলে ইয়ান তো এক পোয়া কিলোমিটার দূরে। তো ফানি আঁরা হনো এডে ফানি ন ফেলাই ফইর ইবাত। ইতারা নিজেরা হাডিয়রে ফইর ইবা ভরাই ফেলে দে, ফানি ফেলে দে, তারা দোষান আঁরারে চাবাই ফেল্লা। আঁরা দোষ চাবাত তারা দেখা, কিন্তু তারা দেখাবার বুলি হর, দেখাবার বুলি হয়, দেখার ইস্যু লইয়রে আঁরারে আইনত গেরুয়া গরিবল্লা ইন হদ্দে কথা। প্রশাসনের কাছে সুষ্ঠু বিচার চায়। পুকুরটি ব্যবহার উপযোগী করার জন্য প্রয়োজনীয় ব্যবস্থা নিতে প্রশাসনের দৃষ্টি আকর্ষণ করেন পুকুরের মালিক ভুক্তভোগী গিয়াসউদ্দিন। ওরা আজকে মনে হয় তদন্ত আইছিল। News desk, CCN.